నా ప్రమేయం లేకుండా నా పెళ్లి నిశ్చయించడానికి మీరెవరు? క్షత్రియ కాంతకి తనకి నచ్చిన వాడిని వరించే హక్కు ఉందని కూడా తెలీదా మీకు? ఆ మాత్రం ఇంగితం లేదా? అమాత్య, ఇదే పొగరు అణువంతైనా మీ యువరాజులో ఉండుంటే కనీసం మగాడని ముచ్చట పడేదాన్ని. బాహుబలి అంతటి మహావీరుణ్ణి అధికారం నుంచి తప్పించో కుక్క కట్టబెడుతుంటే చూస్తూ మౌనంగా ఎలా ఉండగలరు? ఇక్కడికి వచ్చిన వాళ్ళందరూ నాకేదో ఒక బహుమతి ఇచ్చారు, మీరింకా ఇవ్వలేదు. అడిగింది ఇస్తారా? మీరు మాహిష్మతి సింహాసనాన్ని అధిష్ఠించాలి. ఆటవికులు సైతం అసహించుకునేలా ఉన్న ఈ పద్ధతులే మీ శిక్షా స్మృతి అయితే మీ శాసనాలను మంటల్లో తగలబెట్టండి. మీ న్యాయశాస్త్రాలను గంగలో కలపండి. మీ రాజ్యాంగాన్ని ఉరి తీసి పాతరేయండి. మతిలేని ఈ రాజ్యానికి మాహిష్మతి అనే గొప్ప పేరొకటి.